수심은 놀랍게도 4m입니다. 계곡은 겉으로 보기에는 발도 닿을 것 같은데 들어가 보면 굉장히 수심이 깊어서 위험한 곳이 많기에 조심해야 합니다. 또한 비가 올 때는 절대 계곡에 들어가면 안 됩니다. 비가 오면 처음에는 수심에 변화가 없어 보일지 몰라도 산미탈과 지하수에서 유입되는 물이 갑자기 불어서 눈 깜짝할 사이에 휩쓸려가서 죽습니다. 돌과 바위도 물속에 많기에 다치지 않게 정말 주의해야 하며, 무엇보다 계곡에서 일어나는 사망사고 대부분은 물에 빨려 들어가는 소용돌이 현상인 와류에 의해서 일어나고, 이는 훈련받은 사람도 빠져나오기 힘들기에 반드시 구명조끼를 입고 계곡에 들어가세요.